มื้อเนี่ยค่ะ แกงบ่าหน่อย พะนะ เป็นอาหารเหนือเด้อค่ะพี่น้องเด้อ มื้อเนี่ยเด้อ แซ่บๆ มาแซ่บนำกันค่ะ เตรียมบักหน่อย บักหน่อย หรือว่าหมากบวบเหลี่ยมบ้านเฮานี่แหละค่ะพี่น้อง บวบเหลี่ยมนี่แหละค่ะ บวบหอมนี่แหละค่ะ เพิ่นเอิ้นบักหน่อยเนาะค่ะเนาะ เพิ่นเอิ้นแกงบ่าหน่อยนะ บ่าคือบักนั่นล่ะค่ะ บักหน่อย นี่ค่ะ มาหั่น หั่นเป็นชิ้นใหญ่ๆ เติบเด้อพี่น้อง ตัดครึ่ง ตัดครึ่งแล้วก็ผ่าครึ่ง ถ้าหน่วยใหญ่หลายก็เฮ็ดสามฟีก อันนี้หน่วยบ่ใหญ่ เฮาก็เตรียมเครื่องปรุงค่ะพี่น้องค่ะ อันนี้ต้มใส่กระดูกหมูเด้อค่ะพี่น้อง เตรียมเครื่องปรุงก็บ่มีหยังหลายเด้อพี่น้อง ก็มีหัวหอมแดงค่ะ ตะไคร้ค่ะ ต้นหอมผักชีค่ะพี่น้องค่ะ แล้วก็หมากพริกหนุ่มค่ะ มาเบิ่งขั้นตอนกันเนาะค่ะเนาะ หั่นหมูเรียบร้อยแล้วค่ะ เฮาก็เอาต้มน้ำค่ะ เอาเกลือใส่จักหน่อยค่ะ ซีอิ๊วขาวค่ะ แล้วก็ซอสฝาเขียวนะคะ ซีอิ๊วขาวก็ใส่พอดีประมาณ 1 ช้อนโต๊ะนี่แหละค่ะ ซอสฝาเขียวก็จะครึ่งช้อน ต้มน้ำค่ะ ให้เดือดเลยค่ะพี่น้อง ต้มน้ำให้เดือดก่อนแล้วค่ะ เดี๋ยวอันนี้ก็เอาหัวหอมที่เฮาหั่นนะคะ หัวหอมแดงนะคะ ใส่เข้าไปค่ะพี่น้องค่ะ แล้วก็กระเทียมเนาะค่ะเนาะ ใส่ เอ้ย บ่แม่น ขอโทษค่ะ ใส่อันตะไคร้พี่น้องค่ะ ใส่ตะไคร้เนี่ย ตะไคร้เฮาเนี่ย ทุบเป๊ะๆ เบิ่งเพิ่นตัดดูละพอ ทุบพอดีกัน พอดีกันเลยค่ะพี่น้องค่ะ ค่ะ ทุบให้มันทั่วๆ กัน แล้วก็ต้มใส่กัน มันสิหอมๆ แล้วก็เอากระดูกหมูใส่เข้าไปค่ะพี่น้อง ระหว่างรอกระดูกหมูเปื่อย เฮาก็มาย่างพริกหนุ่มค่ะพี่น้องค่ะ นี่ ย่างแบบนี้เด้อ เพิ่นเผาเด้อค่ะพี่น้อง เพิ่นเผาหมากพริกหนุ่ม หมากพริกหนุ่มฮ้อนแล้ว แล้วเฮาก็ยกออก ระหว่างรอพริกเย็น เฮาก็เอาหมากหน่อยใส่ค่ะ หมากหน่อยใส่แล้ว เฮาก็มาลอกหมากพริกค่ะพี่น้องค่ะ นี่หมากพริก เบิ่งวิธีการลอกค่ะ ร่อนเอาทั้งหัวออกก่อนเด้อพี่น้อง หั่นน่ะ เห็นบ่ เอาเปลือกมันทั้งหัวมันเอาออกก่อน แล้วก็เอามือรูดค่ะพี่น้อง โอ้ย เฮาน่ะออกมาทั้งไส้ทั้งต้น บ่ได้กินจักเทื่อเนี่ย เบิ่งเพิ่นเฮ็ดดูบ่ เฮ็ดดีบ่ค่ะพี่น้องค่ะ นี่อาหารเมืองเพิ่นค่ะ เพิ่นต้อง แกงบ่าหน่อยนี่ต้องกินกับบักพริกหนุ่มจี่ค่ะพี่น้อง นี่เพิ่นเอิ้นบักพริกหนุ่มจี่เด้นี่นั่น เพิ่นต้องเอาหม่องหัวมันน่ะเขาออกก่อนนะพี่น้องค่ะ แล้วก็ค่อยรูดทั่ว ขอรูดออกง่ายๆ เฮาเคยเฮ็ดแล้ว ออกมาทั้งไส้ทั้งก้น บ่ได้กินดีๆ แบบนี้อีกเทื่อ หันกลับมาทางนี้หม้อก็เดือดแล้วพี่น้อง เตรียมซั้นเนาะบัดนี้ค่ะ เตรียมหอมกระเทียมนะคะ เอ้ย หอมผักชี หั่นเลยค่ะพี่น้องค่ะ หั่นแล้วก็หั่นหยาบๆ เฮานี่แหละค่ะ แล้วก็เอาใส่เข้าไป ใส่เข้าไป ซิมเบิ่งพี่น้องค่ะ ซิมเบิ่ง โอ้ย แซ่บค่ะ แซ่บ แซ่บ ฝนแฮงตกเข้ากันอ่อมล่อม บ่คือต้มจืดเด้อค่ะพี่น้อง เพิ่นแซ่บ มากินกับปลาส้มเฮาแซ่บค่ะ